ޑެވޮންޑޭލް. އެސްޓީއޯ. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާ ދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. ކަމްލަ ހާދަ ރީތިވެގެން. ހޫން، ދެން ހިނގާ ބާވަ ދާން. މިފަހަރު ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއް ކުރަން؟ ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއި. އަޅޭ، އިންޓަރނެޓްގަވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި. އާ، ވަރަށް ބޮޑުވެއްޖެ. އަދި ގަބޫލުކޮށް. ދަރިފުޅު ފެނުމަ ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އުރީދޫ. އަންކާރާ. އެސްޓީއޯ. އޭ، ތީ ކޮން ވަޑާމެއް؟ މިދަނީ ހޮޅުއައްޓަށް. ގޭތެރެ ހާދަ ހޫނޭ. ބަކުރާ، ކަލޭ އަބަދު ހޮޅުއައްޓަށް ދާތީއޭ ވަރިގިނަވަނީ. ހޫނު ވަންޏާމު އޭސީއެއް ހަރުކޮށްބަލަ. ކިތައް މީހުންނާ އިނދެފި. ހަމަ އޭސީ އަޅުވާއިރަށް ދަނިއްޔޭ. ބްލޫ ސްޓާ އަޅުވަބަލަ. ކޫލް ވާނެ. އަންހެނުން ވެސް ކޫލް ވާނެ. އަންހެނުން ވެސް ކޫލް ވާނެ. އަނެއްކާ ސްޕެއާ ލިބޭނެ. ސަރވިސް ކޮށްދޭނެ. ކަޑަ. އެހެންވީމަ އެތަނުން ކުއްޖަކާ އިންނަންވީ ދޯ؟ ބްލޫ ސްޓާ އޭސީ، ކޯލްޑް ރޫމް ސާމާނު، ވޯޓަރ ޑިސްޕެންސަރ އަދި ޑީޕް ފްރީޒަރ. ސްޕްރިންގް ކޫލް. ކިޔާބަލަ، ކިޔޭނެ. ކަޅު، ކަޅު، ކުރު، ކުރު، ކަޅު، ކަޅު، ކިރުޅި ކުކުޅު. ކިރުޅި ކުކުޅު. ފާސްޓުކޮށް ކިޔާބަލަ. ކަރު ކުރު ކަޅު ކިރުޅި. ނޯ، ނޯ، ނޯ. ކަޅު ކުރު ކަޅު ކިރުޅި ކުކުޅު. ފާސްޓޭ ދޯ؟ ރާއްޖޭގެ އެންމެ ހަލުވި ސްޕީޑްގެ އިންޓަނެޓަކަށް އުރީދޫގެ އަންލިމިޓެޑް ސުޕަނެޓް. ކަޅު ކުރު ކަޅު ކިރުޅި ކުކުޅު. ފާސްޓޭ ދޯ؟ ރާއްޖޭގެ އެންމެ ހަލުވި ސްޕީޑްގެ އިންޓަނެޓަކަށް އުރީދޫގެ އަންލިމިޓެޑް ސުޕަނެޓް. އުރީދޫގެ 20 ވަނަ އަހަރު ކޮންމެ 20 ދުވަހަކުން އުމްރާ ދަތުރެއް. އުރީދޫގެ ހުރިހާ ކަސްޓަމަރުންނަށް 250 ރުފިޔާ ހޭދަކުރައްވައިގެން ފަސޭހަކަމާއެކު ބައިވެރިވެލެއްވޭނެ. ޕޯސްޓްޕެއިޑް ބިލް، ސުޕަނެޓް ބިލް ދައްކަވައިގެން ރާސްޓަސްއެއް ނުވަތަ އެޑޯންއެއް ނަންގަވާ. މި ޕްރޮމޯޝަންގެ އެންމެ ބޮޑު އިނާމަކީ ދެ މީހަކަށް ޙައްޖު ދަތުރެއް. ކޮންމެ 20 ދުވަހަކުން ޢުމްރާ ދަތުރެއް. އުރީދޫއާއެކު 20 އަހަރު. Life's good. މިހާރު މިހިރީ އިތުރު ބައިވެރިއަކާ ގުޅިފަ. މިފަހަރު ކުރަން މިޖެހޭ މަސައްކަތަކީ 30 ސިކުންތު ތެރޭގަ ފަތަހައިން ނުލިބޭނެ އެއްޗެހި ކިޔާދޭންވީ. ކޮބާ އަދުނާން ތައްޔާރުތޯ؟ އާދެ، އާދެ. ވަގުތު ފެށުނީ. ތެލި ތަވާ ތާސް. ތެލި ތަވާ ތާސް ލިބޭނެ އިނގޭތޯ؟ މުދުލި ސަމްސާ ދޭފަތް ފުރޭނެ. އެބަހުރި، އެބަހުރި. ބަނޑިޔާ ތާރަ ބޮޑުބެރު ފަންގި ސަޓާ. އައްދެ ތި ހުރިހާ އެއްޗެއް އެބަހުރި. ފިހިގަނޑު މޮޕު ބާލިދީ އިލޮށިފަތި. ތިވެސް އެބަހުރި. މުސައްލަ ނަމާދު ކޮޓަ ތާކިޔާ ރުމާ. އެބަހުއްޓޭ. ޖަގު ލޯވަށި ޓައްޕު. ތިވެސް ލިބެން އެބަހުރި. މިހާރު ވަގުތުވެސް ހަމަވީ. އޭމަރު ތިތާނގަ ނެތް އެއްޗެއް ނެތެއްނު. އާދެ، ރަނގަޅަށް ތި ވިދާޅުވީ. ނެތް އެއްޗެއް ނެތް. ފަތަހަ. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. ކަނބުލޮ ހާދަ ރީތިވެގެން. ދެން ހިނގާބަ އަވަހަށް ދާން. މިފަހަރު ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއްކުރާނީ؟ ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއެއް. އަޅޭ އިންޓަރނެޓްގަވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި. އާ، ވަރަށް ބޮޑުވެއްޖެ. އަދި ގަބޫލުކޮށް. ދަރިފުޅު ފެނުމަށް ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އަންކާރާ. އެސްޓީއޯ. އޭ، ތީ ކޮން ވަޑާމެއް؟ މިދަނީ ހޮޅުއައްޓަށް. ގޭތެރެ ހާދަ ހޫނޭ. ބަކުރާ، ކަލޭ އަބަދު ހޮޅުއައްޓަށް ދާތީއޭ ވަރިގިނަވަނީ. ހޫނު ވަންޏާމު އޭސީއެއް ހަރުކޮށްބަލަ. ކިތައް މީހުންނާ އިނދެފި. ހަމަ އޭސީ އަޅުވާއިރަށް ދަނިއްޔޭ. ބްލޫ ސްޓާ އަޅުވަބަލަ. ކޫލް ވާނެ. އަންހެނުން ވެސް ކޫލް ވާނެ. އަންހެނުން ވެސް ކޫލް ވާނެ. އަނެއްކާ ސްޕެއާ ލިބޭނެ. ސަރވިސް ކޮށްދޭނެ. ކަޑަ. އެހެންވީމަ އެތަނުން ކުއްޖަކާ އިންނަންވީ ދޯ؟ ބްލޫ ސްޓާ އޭސީ، ކޯލްޑް ރޫމް ސާމާނު، ވޯޓަރ ޑިސްޕެންސަރ އަދި ޑީޕް ފްރީޒަރ. ސްޕްރިންގް ކޫލް. ކިޔާބަލަ ކިޔޭނެ. ކަޅު، ކަޅު، ކުރު، ކުރު، ކަޅު، ކަޅު، ކިރުޅި ކުކުޅު. ކިރުޅި ކުކުޅު. ފާސްޓުކޮށް ކިޔާލަ. ކަރު ކުރު ކަޅު ކިރުޅި. ނޯ، ނޯ، ނޯ. ކަޅު ކުރު ކަޅު ކިރުޅި ކުކުޅު. ފާސްޓޭ ދޯ؟ ރާއްޖޭގެ އެންމެ ހަލުވި ސްޕީޑްގެ އިންޓަނެޓަކަށް އުރީދޫގެ އަންލިމިޓެޑް ސުޕަނެޓް. ކަޅު ކުރު ކަޅު ކިރުޅި ކުކުޅު. ފާސްޓޭ ދޯ؟ ރާއްޖޭގެ އެންމެ ހަލުވި ސްޕީޑްގެ އިންޓަނެޓަކަށް އުރީދޫގެ އަންލިމިޓެޑް ސުޕަނެޓް. އުރީދޫގެ 20 ވަނަ އަހަރު ކޮންމެ 20 ދުވަހަކުން ޢުމްރާ ދަތުރެއް. އުރީދޫގެ ހުރިހާ ކަސްޓަމަރުންނަށް 250 ރުފިޔާ ހޭދަކުރައްވައިގެން ފަސޭހަކަމާއެކު ބައިވެރިވެލެއްވޭނެ. ޕޯސްޓްޕެއިޑް ބިލް، ސުޕަނެޓް ބިލް ދައްކަވައިގެން ރާސްޓަސްއެއް ނުވަތަ އެޑޯންއެއް ނަންގަވާ. މި ޕްރޮމޯޝަންގެ އެންމެ ބޮޑު އިނާމަކީ ދެ މީހަކަށް ޙައްޖު ދަތުރެއް. ކޮންމެ 20 ދުވަހަކުން ޢުމްރާ ދަތުރެއް. އުރީދޫއާއެކު 20 އަހަރު. Life's good. މިހާރު މިހިރީ އިތުރު ބައިވެރިޔަކާ ގުޅިފަ. މިފަހަރު ކުރަން މިޖެހޭ މަސައްކަތަކީ 30 ސިކުންތު ތެރޭގަ ފަތަހައިން ނުލިބޭނެ އެއްޗެހި ކިޔާދޭންވީ. ކޮބާ އަދުނާން ތައްޔާރުތޯ؟ އާދެ، އާދެ. ވަގުތު ފެށުނީ. ތެލި ތަވާ ތާސް. ތެލި ތަވާ ތާސް ލިބޭނެ އިނގޭތޯ؟ އުދުނޑި ސަމްސާ ދޭފަތް ފުރޭނަ. އެބަހުރި، އެބަހުރި. ބަނޑިޔާ ތާރަ ބޮޑުބެރު ފަންގި ސަޓާ. އައްދެ ތި ހުރިހާ އެއްޗެއް އެބަހުރި. ފިހިގަނޑު މޮޕު ބާލިދީ އިލޮށިފަތި. ތިވެސް އެބަހުރި. މުސައްލަ ނަމާދު ކޮޓަ ތާކިޔާ ރުމާ. އެބަހުއްޓޭ. ޖަގު ލޯވަށި ޓައްޕު. ތިވެސް ލިބެން އެބަހުރި. މިހާރު ވަގުތުވެސް ހަމަވީ. އޭމަރު ތިތާނގަ ނެތް އެއްޗެއް ނެތެއްނު. އާދެ، ރަނގަޅަށް ތި ވިދާޅުވީ. ނެތް އެއްޗެއް ނެތް. ފަތަހަ.